খালি আমার একলা দোষ নি বাবা? বন্ধ কর। গুলাম বাচ্চা। কত বড় সাহস, আমার লগে তর্ক, আমার লগে, আমার লগে। এরে। এ, কিতা অইছে? পরে দি ডাকছ না, খুশাইত লাগাইছ না। অখন কই যারায় বার অইয়া? তোরে কওয়া লাগবো নি কই দিলে? উতান মাতান খাইতায় না নি, আনা খাইয়া যাই। খাইলে খাইমু, না খাইলে নাই। পরে দি ডাকিয়া কুফা লাগাইছ না। উঙ্গা কুফার ঘরর কুফা। এরে, ইলা মাতো কেনে তুমি আমার লগে? আমি তুমারে কইলাম খাইতায়, খাইয়া যাইতায়। তুমি আমার লগে যে ব্যবহার কররায় না নি, ঠিক কররায় না কিন্তু। বালা করছি 100 বার করমু। গলা নামাইয়া মাত, আর নাইলে খবর খারাপ করিলিমু কইলাম। এখন আমার মাত আর ভাল লাগতো না, আমার মাত ঠেঙ্গা লাগবো। পয়লা পয়লা তো ঠিকই ভাল লাগতো, এখন আমারে তুমার সইজ্য অর না। তে তো কইতায়, আমি যাইমু কিনা আমার বাপর বাড়ি। যা, যা, তোর যেনো বালা লাগে অনো যা, গিয়া পড়িয়া মর। তোরে দেখতে আমার বালা লাগে না, বিষ বিষ করে। তুই আমার গালা থাকি নানি 100 আত হরিয়া দিবি। ইতা কিতা মাতো তুমি? আনা মাতিব। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা বেটি? ঘরো থাকি হুনিয়ার খালি গুটুর গুটুর গুটুর। ফুয়া গুতা নানি চাইরটা ভাতও শান্তিতে খাইয়া যাইতে পারলো না। হুনো গো মাই, অখন জামাইর ঘরো আইছো, বুঝছো নি? জামাইর কথা মতো চলো। খালি উল্টা পাল্টা করি আমার ফুয়ারে বিগড়াইও না, না করিয়া দিলা। আব্বা, আমি কিতা করলাম? কিতা করলায় কইতায় পারো না নি? তুমার কারণে আমার ফুয়া গুতা না খাইয়া গেল। আম্মা, আমি কিতা এমন বাদ ব্যবহার করলাম? আমি তো কইলাম খাইয়া যাইতা, হন তাইন খাইলা না, তে আমি কিতা করতাম? হুনো বেটি, হুনো, আর বেশ ধরিও না। একটা কথা আছে নানি, মাছ মরে লেঙ্গুরে, আর বেটিন মরে বেটিন্তর মুখে। তুমার কারণে আমার ফুয়া গুতা একটা বার সুখ পার না, শান্তি পার না। কুন সময় দেখবানে তুমার হায়াতে আসি আমার ফুয়া মরবো কানো পড়িয়া। ও বাবা, হুনো, সংসার করলে আমি করতাম, তুমি যুদি আমার মতন একজন নারী অইতায়, তে বুঝলায় না সংসার কি জিনিস। হুনলায় নি বেটির মাত, ও বেটি, মন্তাজ আলীর বয়স অইয়া আরছে 60 বছর, 20 বছরর কালো তোর হরিরে আনছিলাম, চোখ মুজি 40 বছর কিরিমিরি খাইয়া আমার লগে সংসার করছে, আর তুই আমারে হিকাইরে নি সংসার। বাবা মন্তাজ আলী, মিছা মাত মাতলায় কেনে? মাইজে তো তুমারে মাঝে মাঝে কুটতায় কেন আমি জানো না নি? দূর যা, ইটা পারিবারিক বেঙ্গা, বেটির লাখান ইলা কেউ শয়তানর লাখান। জি না, তুমার ফুয়া শয়তান, আমার বাবা, সোনা ভাবি কত বালা। কি যন্ত্রণা সহ্য করইন আমি একমাত্র দেখি, তুমি তো দেখো না, আওরা থাকো। দেখরে নি জানু বেগম, পাতালেঞ্জি ফুয়ারে কামড় মারি খাই। আরে বাড়াই না ঠিক করতা, অখন লাগি গেছে আমার। ওয়াল্লা। ছোট ভাই, তুমি আমার লাগি মাততে আর দুষি অইও না। দূর বেটি, ইগু দুষি অইতো আর কিতা অইতো গো, সাউদ অইতো নি ইনর মাঝে। ও আগে রায় আমারে দোয়াই দিতে অইতো না। হুনো গো মাই, অখনকুর বেটিন বড় বেজাত, ও বড় বেজাত, বুঝছো নি? নীতি কান্তি নাই, বাবা মা বাবা। আরে বেটি মাতি রে ভাই, দে দে বেটি ফুটিলিবা তুমারে। ইয়া মালিক, তুমারে কিতা যে কর, মা গো, বাবা। নি রে বাড়ি, তুই চিনস না, তোরা মাথা মাথা। আমারে দোয়াই দিও, বেটি যেন মাতে যেমন টুটো মুখ করা দেয়। তুমি ভাই মাতিও না, মাতিও না, আমার টাইম দুষি অইও না। তুমি, আমি একটা কথা কই না, মাইজর কথা ইতা মনো করিও না, বাবার কথা মনো করিও না। আর ভাই সাহেব নানি দেখবা না, মাইজর কথা নানি দাঁত থাকতে দাঁতর মর্ম বুঝইন না। তুমিও কথা যেন লক্ষ্মী ভাবি নানি, কারণ তাইন বুঝরা না। আমার কপালো যা আছে তা অইবো নে। তুমার ভাইর লাগি অতখান করলাম আমি, কিন্তু তুমার ভাই আমারে বারবার ভুল বুঝে। একদিন দেখবা নে, এগুর সমাধান অইবো, তুমি কান্দিও না, চিন্তা করিও না। আও ঘরো আও, ভাত খাইতায় আও। দেও ভাই, বোন খাইবো ভাত। আইবো। ওয়ালাইকুম আসসালাম। না, না, ও ঘুম থাকি উঠছি। মেম্বার সাব, খাড়াউক্কা, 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 খাড়াউক্কা। আচ্ছা, আচ্ছা, রাখি দেও, ইউনিয়নে আইও, পরে মাতবো নে। রাখি দেও। আচ্ছা, মেম্বার সাব, একটা কথা কই আমি, বুঝছইন নি? হুনরা নি আমার কথা? অয়, হুনরাম, কউক্কা। হুনরা নি? এখন কই আমি, এলাকার যেনে পিচ্চি, বড়, ছোট ফুয়াইন লাগাইয়া, এলাকার যে ভাই ভাতিজা অকল আছইন, ইতা যে নষ্ট অর, ইতা খেয়াল করইন নি আপনে? আপনে তো মেম্বার অইছইন, খালি নামের মেম্বার, কুনু কামের নায়, বুঝছইন নি? না বা মতই ভাই, ইতা তো জানলাম না, অউ তুমার মুখ থাকি প্রথম হুনলাম। হুনউক্কা মেম্বার সাব, একটা কথা কই আপনারে, আপনার চউখ, মুখ, কান খুলা রাখবা। আপনে একজন দায়িত্বশীল মেম্বার সাব, আমরা ভোট দিছি, আপনার দায়িত্ব ঠিক জাগাত রাখতা। এখন কুন জাগাত কুন ফুয়ায় কুন খারাপ কাজ করে, কুন বালা কাজ করে, সব তো আপনে খেয়াল রাখতা না। আপনার উপরে গুরু দায়িত্ব দিছি, বুঝছইন নি? আমরার ভোটটা একটা আমানত, আমানতো খিয়ানত করবা না। হুনউক্কা, আমি voice of Mochoi TV. ইস, অবস্থা খালি ভুল করা। মছই টিভি না, মতই টিভি বা। আচ্ছা, আচ্ছা, ভয়েস অফ মতই টিভি। অত দায়িত্ব লইয়া আমি চলতাম কিলা কউক্কা চাই আপনে? কত দায়িত্ব, কত অই যাওয়া লাগে। পরে যদি আপনে একটা দুর্ঘটনা ঘটাইন, আমি কিন্তু ভয়েস অফ মছই টিভি, ভয়েস মতই টিভি বা। ভয়েস অফ মতই টিভি এমন প্রচার করমু, বুঝছইন নি? আপনার ঠাট্টা ফালাই দিমু। মেম্বার সাব, যেহেতু আপনে জানইন উস্তাদে কিতা করতা পারবা, তে আপনে ঠিক অই যাউক্কা। ও কালাম, মতইবা টিভি সম্বন্ধে আমার জানা আছে, আমি কুনু ভুল কাম করতাম না, অবশ্যই আমি ঠিক অইযিমু। মেম্বার সাব, খুশি অইলাম, আপনে যেন আমার চ্যানেলটারে খুব গুরুত্ব দিছইন এবং সম্মান দিরা। আমিও চাই সবসময় চ্যানেল দি বালা বালা সংবাদ প্রচার করতাম, খারাপ সংবাদ আমি প্রচার করি না। আপনে সুন্দর চালাইবা আমার চ্যানেলে, যে ভয়েস অফ মতই টিভি যেটা আছে, বালা প্রচার করবো। আমি খুশি অইমু আপনে যেন বালা করি সুন্দর করি চালাইন, সমাজটা সুন্দর হোক, আমি চাই ওখান। ও মতই ভাই, আপনে তো দেখছইন আপনার ভোট দেওয়ার পরে আমি এলাকাত কত উন্নয়ন করছি, বুঝছইন নি? আপনার যে মতই টিভি আছে না নি, ওগুলোর প্রচার করইন যেন আমি কতটুকু উন্নয়ন করছি। জানি, আমি জানি, আমি জানি। হুনউক্কা, আপনে অইলা একজন সহজ সরল মানুষ, এর লাগি ওখান মনে করি আমরা কিন্তু ভোট দিছি, ভোট দিয়া মেম্বার বানাইছি বুলে বিচারারে যে কোনো জাগাত পাইমু রে, ডাকলে আখে ডাকে পাইমু। এখন মেম্বার অইতো কিতা কারণে? ও আনামত এলাকার একটা দায়িত্ব। বিচারা যখন দায়িত্ব সুন্দর করি পালন করে, আগে একটা সমাজ আমরা ওই এলাকা দি শুরু করি না, সুন্দর করি। আপনে ঘরে ঘরে যাইবা, রাস্তাঘাট ওই যেন বাধা কাটা আছে, ওটা সাফ করাইন না কেনে আপনে? জি, জি, করমু, করমু, করমু। অইলে আমার চ্যানেল এখন আমি যাই কি আপনার, আমি আপনার ইউনিয়নে যাইতাম। ইউনিয়নে যাউক্কা, বালা কাজ করবো, ওই যেন বাধা কাটা ওটা সাফ করাইন, আমি চ্যানেল ধরতাম পারমু, কিতা করবা? ভয়েস অফ মতই টিভি। জি না, উস্তাদ। মতই টিভি। ও আচ্ছা, ভয়েস অফ মতই টিভি যেটা, তা প্রচার করমু নে। আমি ওখন ইউনিয়নে গিয়া লেবার ফাটাই ফাটাই এখন পরিষ্কার করাই। আলহামদুলিল্লাহ, খুশি অইলাম, খুশি অইলাম। আপনে আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালা গুরুত্ব দিছইন আপনে, সম্মান দিছইন আমরারে, আমরাও সম্মান দিমু, আমরা জনগণ তো, আমরারে সম্মান দিবা, আমরাও সম্মান দিমু। হ্যাঁ? ঠিক আছে, ভয়েস অফ কিতা? মতই টিভি। মতই টিভি, ওখান মনে করি দিও। জি, জি। ইয়াল্লা, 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 ও কিতা অইলো রে মা? আমার ভাই ও কোন কাম করলো? ঘরর মাঝে বউত আইয়া নানি, এখন পিরিত করাত লাগি গেছে। ঘরর মাঝে বউত আইয়া পিরিত করাত লাগি গেছে। এ, কিতা কইলি তুই? আমার ভাই, আমার বড় বউ, ওই যে দামড়া মারে, কাম করে না, কাজ করে না, এখন আচ্ছা, আচ্ছা। কত সুন্দর আমার ভাইর বউ নানি। ওগু ঘরত আইয়া এখন আরেক ফুড়ির লগে পিরিত করে দিয়ক গে। ই কিতা কস বে আফজল? চিন্তার বিষয় তো। চিন্তার বিষয় তো। ও আবুল কালাম আজাদ। জি ভাই। ই কিতা কয় বে আফজলে, ই কোন সুর হুনাইলো? আচ্ছা, একটা জিনিস চিন্তা করছাই, ঘরো একটা সুন্দর বউ থইয়া বারে কেনে প্রেম করতো, কারণ তোর মাথাত কুনতা হামার নি? হ্যাঁ? দেখো কিতা করা যায়। আচ্ছা রে আফজল, আমারে বালা করি ক্লিয়ার বুঝাইয়া কছাই, আসলে ব্যাপারটা, ঘটনাটা ঘটছে কিতার লাগি, কুন জাগাত্তন ঘটতো, বুঝছো নি? ভয়েস অফ সিসিটিভির মতোই তো আমি, বুঝছো তো? আমারে তো চিনস তুই। আমি জিনিসটারে চিন্তা ভাবনা কইরা তোরে আবার রিটার্ন বুঝাইয়া দিমু নে। এ মতই ভাই, এ সিংসাং, তুমরা দুইওগে আমারে কিতা বুঝাইতায় কওছাইন, যা অওয়ার তো অই গেছে। আচ্ছা কওছাইন, অখন কিতা আমার বড় ভাইর কিতা পিরিত করার সময় নি? কি সুন্দর চান্দর লাখান গুল বাটা মুখি আমার ভাইর বউ এগু। আরো পিরিত করার সেফা ডেফা, নাক নাই, মুখ নাই, গাল অলা তোর লাখান হারাই ললা। অগুর লগে পিরিতর সময় নি? আমার পিরিতর সময় না। তুই কওছাইন, সিংসাং তুই কইলা। বুঝছি রে বা ভাই, অখন আমরা কিতা করতাম পারি অখান কও, আর আমার উস্তাদে কিতা করতা অখান কও। ওরে সিংসাং রে, তোর উস্তাদে আর কিতাও করতা, তাইন অইলা গি আস্তা একটা বিরন ছাল। রান্দিলে দিলে নানি, খালি লাটা বারয় নানি, আর মুখো দিলে খালি লাটা লাটা করে। অলা নু তাইন যেনো যাইন যে কথা কইন, খালি লাটাউ বারয়। অখন তান কাম অইলো গিয়া, তাইন যারে পাইবা রাস্তাঘাটো, এলাকাত পাইবা নানি, সবরে কইতা, বিরন ছাইলো যে আটা লাগিয়া বই থাকে। তান কথাগুলা মাইনষর মাইন্ডর মাঝে নানি আটা লাগিয়া বই থাকে। আচ্ছা রে বা, ঠিক আছে আফজল। ভয়েস অফ মসই, ঠিক? উস্তাদ, হ্যাঁ? মসই নায়, মতই। ও আচ্ছা, আচ্ছা। ভয়েস অফ মতই। আচ্ছা, ভয়েস অফ মতই টিভিরে তুমি কইয়া দেওয়া লাগতো না। বিরন ছাল যেলা কইছো, লাটা, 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 লাটা। তো আমার কান্দাত কুনু দিন প্রচার আয় নি, আমি টাটা ফালাইতাম না, বুঝছো নি? লাটারে কিলা ছিটরাইয়া দেওয়া যায় চাইরো বায়দি, ওটাই চিন্তা করুম। ভয়েস অফ মতই, কিতা? মতই। ভয়েস অফ মতই টিভিরে তুমি ইতা বুঝাইয়া দেওয়া লাগতো নায়। আমারে কইছো, আমি চিন্তা চেতনা করি দেখমু ইটারে কিতা করা যায়, বুঝছো নি? তা সপ্তাহ পরে আমরা এলাকার মানুষ, এলাকার একজন অশান্তির তাল তারে কিলা শান্তি দেওয়া যায়, ভয়েস অফ মতই টিভি ইটা ব্যবস্থা করবা, বুঝছো নি? ব্যবস্থা করবা না, ব্যবস্থা করতে অইবো। অখান কও, আমি করমু, ব্যবস্থা করমু। তুমি ব্যবস্থা করলে সবতা ঠিক অইযিবো। আমার যেন দামড়া মারা অগু নানি, কাম করে না, কাজ করে না, অগুর একটা শিক্ষা অইতে অইবো। ইসে বাটে বাই করে ফালাই আয়, আমার সোনা বাপের আঁচলর তলে যেলা হারা জীবন থাকে নানি, অউ ব্যবস্থা তুমি করিয়া দেও। শরমে গরমে অইলেও বউত নানি পানি দইয়া খাইতো। ঠিক আছে, ঠিক আছে। ওবা আফজল, যে জাগাত ভয়েস অফ মসই, ইস, ওস্তাদ, মতই। ও আচ্ছা, ভয়েস অফ মতই টিভিরে যে জাগাত তুমি কইছো, ইটা প্রচার প্রচারণা করি কিলা সমাধান দেওয়া যায়, ইটা ব্যবস্থা অইবো না, যাও। চিন্তা করো না, যাও, বাচ্চা, যাও, যাও। আচ্ছা, যাও। তুমি আচ্ছা, এই, খাড়া, খাড়া। তুই আমার চাকরি দি করে সিং সাং কস কিতার লাগি? অখান জিগা করো ভাই। বলো, অখান তা বুঝলাম না, না, কার্টুন ছবি দেয় না, না, সিং সাং। হ্যাঁ। সিং সাং তো কত মানে সিং দুইটা আছে, তারও দেখো একটা সিং আছে দেখো। আর সিং সাং না কইয়া তার দিয়ারা সুরত আলা সিং সাং বলা না। সিং সাং না কইলা জিং জাং কইলাই। জিং জাং তুমি হইতা পারো। টিকটকার না, উস্তাদ। হ্যাঁ। টিকটকার তো আমরা। টিকটকার তো কিছু স্টাইল করা লাগবে। আল্লাহ রে, না, সিং সাং কথা বলছেন, জানি। দিও। কে ভাই, ই কথা আমার পড়া খোলা। পড়া খোলা। ওই, ওই। আচ্ছা, যা, চিন্তা করিস না। ভয়েস অফ মসই। ইসরা উস্তাদ। মতই। বয়স মতই, তুই বেশ জাগাত কইছইন, ইটা সমাধান দিবা, যা, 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 যা। আচ্ছা, আচ্ছা, যা, দোয়া করিও। ও, দোয়া করি। আল্লাহ রে সোনা, আল্লাহ রে সোনা, আমার ভাই গো, মন্তাজ আলী মানছে, মানছে, যে দেখো মাটির তলে গেছে গি, লগে লগে আফজল মিয়া বিয়া করছইন না, শাদিও করছইন না। কিলান যেন কইবা, তোর বড় ভাই এখানে বড় বউ থইয়া, সুন্দর বউ থইয়া, তুই ফিরিত করস আর এক ফুড়ির লগে, তে তোর কাছে দিমু কিলা, ওটা কইলিব। আল্লাহ রে সোনা। মাই কামাই আমার কলা কাইটতা আছলা, পড়া কলা। মারু চাচায় পড়িয়া দিছইন নবু। কইছইন আমার ভাইর বউরে খাওয়াইতাম, আমার ভাইরে খাওয়াইতাম। ডেইলি একবার উঠান এখান হুরা লাগে। পাতা কই গেছে? ইয়া আল্লাহ, একজন যে বারইয়া গেলা, সারাটা দিন অই গেল, ভাতও খাইলা না, কইও গেলা না, কই যে গেলা। এই, কই গেলে বে? ও ভাই, আয়, বারইয়া আয়। কিতা অইছে? তুমি সারাদিন ধরি কই আছলা? আমি কই গেলাম, তাই তুই কিতা করতে? ই কি জাতর মাত মাতো? আমি তুমার বউ, আমি জিগাইতাম না, তে কে জিগাইতো? বেশি মাতিস না, বউ বউর জাগাত থাক। সারাদিনে আইছি, ভাত লগি এখন। ও কথাটা একটু মায়া কইরা কইলে কিতা অর? তুমার লাগি তো আমিউ চিন্তা করতাম, সারাটা দিন গেছে, আইরায় না ঘরো, মাতরাম একলা একলা, আইয়া ভাত খাইরায় না। এ কথা সুন্দর করি কইলে তো অয় আমারে। অততা মায়া দেখানি লাগতো না, তোরে কইছি ভাত লইতে, ঘরো যা চুপচাপ, ভাত লগিয়া। বেশি মাতিস না রে গো, ধর, ও গুন্ডা, আমি আত পাও ধুইয়া আই গিয়া, ভাত লগিয়া। এত সময় ধরি অপেক্ষা করলাম, এখনো তাইন আইলা না। কাহিনী কিতা? আচ্ছা, একটা কল দিই। হ্যালো, তুমি কই গো? আজকে নু দেখা করার কথা আছিল গাছতলাত, এখনো আইলা না। তাড়াতাড়ি আও, তুমার দেখবার লাগি আমার মনটা কিতা কিতা করের। তাড়াতাড়ি আও। কিতা অইলো, মাতো না কেনে? হ্যালো, দেখো সেই অবস্থা। আও, তাড়াতাড়ি আও, আমি আর অপেক্ষা করতে পাররাম না, আমার লেট অই যায়, বুঝো না কেনে? দূর, ঢং করিও না, মাতরায় না। তাড়াতাড়ি আও, আমি অপেক্ষা কররাম। ইয়া আল্লাহ, এ কুন ফুড়িয়ে ফোন দিল? হ্যাঁ, আমার জামাইর লগ ধরলো। আমি মানুষটারে কত বিশ্বাস করছি, আর অখন এক ফুড়ির লগে মাতে, কিওর খানি কিওর দানি যায় বারইয়া সকালে আর রাইত। আমার মা বাপে কত শখ করি বিয়া দিছলা মানুষটার টানে, আর আমার লগে অত বড় বেইমানি করলো। এই, কান্দস কেনে? কিতা অইছে? ইখান মরা বাড়ি নি? তোরে নু কইলাম ভাত লইতে গিয়া। তুমি ইতা দি কিতা করতায়? আমি কানলে কিতা, না কানলে কিতা? এই, তোর বেমরানি খান বন্ধ কর, বন্ধ কর। গলার সাউন্ড নামা, গলার সুর দেখি বাড়ি গেছে। কিতা অইছে তোর? কিতা অইছে আমার? আমার কপাল পুড়ছে। কেন লাগি তুমি টাইম মতন বাড়িত আও না, খাও না? অখন আমি বুঝছি। তুই বুঝলেও কিতা অইলো আর না বুঝলেও কিতা অইলো? মুখখান বন্ধ করি, ফেম ফেমাইয়া বন্ধ কর, ভাত খান গিয়া ল, মাথাটা খারাপ করিস না আমার, যা। মাথা কিতা তুমার খারাপ অইতো? মাথা তো তুমি আমার খারাপ করছো, ই? কিতা করতায় তুমি, হি? এই, আমি কিতা কররাম বে? তোর তো সাহস কম নায়, গলার সুর বাড়ি গেছে দেখি। সুর নামাইয়া মাত। তোর 14 গুর মাথা, সারাটা দিনে ঘরো আইয়া সুখ পাইলাম। দে, আমার মোবাইল দে, দে। সুখ পাইবায় অলাখান, তুমার তো সুখ অইন্য খানো। কেন লাগি আমার মা বাপে না জানিয়া না বুঝিয়া তুমার টান বিয়া দিছলা। আমার জীবনটা নষ্ট করলা। ইয়াল্লা, আইছো নি তুমি? কুন সময় ধরি অপেক্ষা কররাম? কিতা করছো বাড়িত? আর মাতিও না, একটু যাই ঝামেলা, ওটা শেষ করি তো আবার। আচ্ছা, যাই হোক, ভালা আছো নি? অয়, আমি আছি ভালা। তুমি ভালা আছো নি? অয়, আলহামদুলিল্লাহ, ভালা আছি। তুমি ভালা থাকা মানে আমিও ভালা থাকা। আর এরে, হুনো না আরো একটা জিনিস। তুমারে নু কইছি রাইত তুমি আমারে ফোন দিতায় না। আমি নিজর ইচ্ছায় তুমারে আমি ফোন দিমু। কেনে? কল দিতাম না কেনে? আর ইটা তুমি কি জাত মাত মাতরায়, হি? আমি যেছা টাইমে কল দিমু, যেছা সময় কল দিমু, তুমি কল রিসিভ করবায়, আমার লগে মাতবায়। আর তুমার লগে না মাতলে আমার দিন যায় না। এরে, তুমি কিতা জানো না নি, আমার ঘরো বউ এগু আছে, এগু তো বিরাট যন্ত্রণা। আমার জানে চায় না নি তুমার লগে আমি মাততাম, আমার জানে চায় তুমার লগে আমি 24 ঘন্টা ফোনে মাতি, প্রত্যেক দিন দুই তিনবার দেখা করি, কিতা করতাম কও? তে তো একটা কুন্তা করতায়, তুমার বউর কারণে কিতা অখন আমি ফোনে মাতা বাদ দিলাইতাম নি, তুমার লগে দেখা করা বাদ দিলাইতাম নি? ইতা আমার আর ভালা লাগে না, তুমি একটা ব্যবস্থা করো। আচ্ছা রে সোনা, অবস্থা বুঝিয়া ব্যবস্থা করমু, এই উলি খান করিও না। এখন যাওগি, মানষে দেখবো, দেখলে আরো তিন সমস্যা। আইও। আচ্ছা, আটো। আও। দেখছনি বাবা, দেখছনি? তুমার ফুয়ায় ঘরো বউ থইয়া যেন ফিরিত করে, আমার কথা তো বিশ্বাস করতায় না। ওই দেখো তুমি, দেখছনি? দেখরায় নি গুলাম বাইচ্চা, সারেগামা কম কম তার লাগি অত তো কইবে, ও আফজল। জি। বৌমারে হে অতার লাগি পিটে, মারে। আমিও তো কই না, কিন্তু আমার ফুয়ায় তো ঠিকউ করের, মনে কয় বা আমার ফুয়ার বউয়ে বেশি অত্যাচার করের ফুয়ার লগে। অখন তো দেখরাম সারেগামা কম কম দেখরাম। আচ্ছা রে গুলাম বাইচ্চা। আমার কত সুন্দর এগু ভাবি থইয়া, তোমার গুলাম বাইচ্চায় দেখছো নি? ও, কিতা দেখলাম? আর আমার দেখি কুনানোর সেফা টেফা ফুড়ি এগুর লগে কি, ও, কিতা দেখলাম? ইগুর মাঝে কিতা পাইছে? কুনটাও পাইছে না, তেলেং তেলেং বেগানা ফুড়িয়ে নষ্ট করছে আমার ফুয়ারে। অতার লাগি অত ফুয়ায় খালি বাড়িত গিয়া দুন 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 করে, আর হালগইর মালগইর আমার বউর উপরেদি তুলে। আচ্ছা, আইজ বুঝবো দিন। বাবা মন্তাজ আলী, তুমি অখন পস্তাইরায় নি? হেতুকু কইছি, তোমার ফুয়া ইগুরে বিয়া করাইও না, অত কম বয়সে, দাড়ি মোছ কুনতা উঠছে না, ইগে সংসার বুঝতো না, বউ বুঝতো না। কইলাম আমারে বিয়া করাইতায়, দেখো না, দাড়ি মোছ উঠছে, আমি পুরা বয়স্ক অইগেছি। না, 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 তাইন ফুয়ারে বিয়া করাইতা বলে বড় অইগেছে। পাকনামি বন্ধ করো, কইয়া দিলাম, সেঙ্গু জান, বেঙ্গু জান, কইয়া ফুটি তাই নৌ জান, ভাইয়া, ভাইয়া। ওরে শুনার, আমি মাতি রাইছি, অখন আমি বাদ অই। ভাইয়া, আমি কি লীলা দেখলাম, আচ্ছা রে। আরো লীলা দেখবা, জানো, তোমার বউরে মারবো, দেখবা নি। ভাইয়া, তো ভাইয়া, গগন না রে। দেখবা নি, বউ ওগুলো ইয়া। দূর বেটা, ও বয়সে ও কামড় লইয়া আটটায় পারে না। তোমার তো আর বয়স নাই গো, আমার বয়স। দূর দিন দা, দূর দিন। আর ভালা লাগে না। বেশি মাতিস না, হ্যাঁ। মানে বউ, বউ না। দেখছো নি? ভালা লাগে। তোরে লইয়া আল্লাহ নানি বড় বিপদর মাঝে দেখছি। কুনুবায় গেলে তুই নানি অজাত কুরচি মুরগর লাখান জিরাইতে, উনাইতে, কুকাইতে। দূর যা। তোমার তো হয়তো কুরচি মুরগির লাখান। আইতা, আইতা, মাত বাদ দাও। তোমার হেরান লাগছে না নি? হেরান লাগছে, হেরান লাগছে রে বাবা। আমার তো মাথা কি বেশি হেরান লাগছে, লুতলুতা শরীর তো এর লাগে। লুতলুতা শরীর একবারে ফার্মর মুরুগ। বানাইলাই তো খাওয়াইয়া, খাওয়াইয়া কিতা করবায়? আইতা, আইতা, বাদ দাও। একটা গান গাও। মন ভালা থাকবো, কুনতা ভালা লাগে না। এই যে কখন রাস্তাঘাটে গান মানতে দেখলে কিতা? গান গাইতে রাস্তাঘাট আর মন জোয়া লাগে না, স্ট্রাইক বিস্ট্রাইক লাগে না। দেখিস, গানের মাঝে বাধা দিস না, কিন্তু গাইমু। গাও, সুন্দর দেখে গাইও। কইছলাম আমি বিয়া করতাম না, বেইরা ধরতা হক্কলে। বিয়া কইরা বউ আনছি না, জল্লাদ আনছি আমার ঘরে। বিয়া কইরা বউ আনছি না, জল্লাদ আনছি আমার ঘরে। কিতা, কিতা, কিতা কইলাই? ইয়া আল্লাহ রে, শুনা। তুমি বিয়া করছো ভালা কথা, আমার মাইজিরে, আমার মাইজি জল্লাদ আছলা নি, অখান কইলা কইছি। এরে তুরুতলেঞ্জি ফুয়া, হে কইলে গান গাইতাম, অখন গানর মাঝে তোর মা কান থাকি আইলো রে। ইটা কিতা মাতরে? আমি আমার মনর দুঃখে গান গাইছি, আর আমার কান্দা থাকি। ভালা লাগলে হুন, নাইলে কানো ধরি বইতা। আরে তোমার গানে কিতা কয়? তোমার গানে তো আমার মাইজিরেও গাইলার। দূর যা, দূর যা। কথা, কথা কইছো রে শুনা, আমার মাইজি ঠিকউ আছলা। কিতা রে? তুই কে? তোরে তো আমি চিনি না। আমার চিন্তা নাই কেনে বা কাকু। তোর নাম কিতা? আমার নাম অইলো মাতই, আরে ও জিংজাং। বাহ, জিংজাং আর জিংজাং মারাইস না। আমার নাম অইলো ভয়েস অফ মসই। ও বাবা, মসই না, মতই দিবি বা। তোমার কিতার লাগি রাখছি, তো অখান মনো করি চাকরি, নাইলে আমার বেতন দেওয়ার দরকার আছে নি? অখান কইতা তোমারে, আগে কইলাম না কেনে? কইলাম তো। ওবা, খালি ইনো গপ করলে অইতো নায়। খবর রাখো নি কুন্তা বাড়িত? তালে মাররে না বেতালে মাররে, তুমরা মাইর করিও না, পরে বাটিয়া খাইও। ই পাবনার পাগল অকল গাঁও বায় আইলা কিলা রে? বাবা মন্তাজ আলী, বাতাই মায় সব তাও জানে, হে তালেও মারের, বেতালে মারে না এগু। জানো তো যেন ভয়েস অফ মতই টিভি। হ্যাঁ, হ্যাঁ, হে ওতা। ওই, ওতা আমি। ওবা কাকু ন। আমি যেটা করি, ভয়েস অফ মতই, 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 মতই। মতই TV. Voice of Matoi টিভি, বুঝছো নি? যে তথ্য লইছি, তথ্য সঠিক, বেঠিক নায়, বুঝছো নি? তোমার যে ফুয়া, ফুয়ারে ঠিক করো, ঠিক করো। আর মেম্বাররে হুনাই আইছি, কিছু কানো দিছি আর কি, পুরাটা দিছি না। তুমি যদি ঠিক করো না, পরে বাবা, আমার ভয়েস অফ মতই টিভি, কুনানো কুনানো প্রচার করবো রে বাবা, কইতাম পারি না। আমি ওয়ার্ল্ড লইয়া তো আমি থাকি, বুঝছো নি? খালি গ্রামো থাকি না, ওয়ার্ল্ড লইয়া থাকি, ভয়েস অফ মতই। মতই, মতই, মতই। ও, voice of Matoi TV. Voice of Matoi টিভি। ধীরে, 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 এ বেটা, ই তো কত ক্লাস তুই ডিগ্রি পাস করছস, ঠিক মতো যদি কইতে না পারস, তুই আর কস কিতার লাগি, ভয়েস অফ মতই টতই কিতা মাতাই রে, তোরে মতই আমি চিনিও। অখন কিতা কইছস, অখান বালাইলাই আমার মাথাত দে, বুঝছস নি, আরো ক্লিয়ার করিয়া। অখন তো আমার মাথায়, বুঝছস নি, একবারে গুন্নার গিয়া। বাবা মন্তাজ আলী, তুমি বুঝলায় না নি কুন্তা? কিতা? তোমার যে বড় ফুয়া কামাইয়ারা কন্ট্রোলর ঘটি, তাইন যে কুন কাম কররা, তাইন যে সুনাম, সুনাম কামাইরা যেন তোমার, ওতা সবতা তারা জানে, আমি কই দিছি। ইয়াল্লা, ইয়াল্লা, মন্তাজ আলীর তো একটা ঐতিহ্য আছে না? সে ঐতিহ্য। ইয়া, বেশ যা, শেষ না, শেষ না। এখনো যে ফুয়া আছইন, বাপরারে যদি খেদা মারি ধরি না নি, ত্যাজ্য পুত্র করি ফালাই দিমু মন্তাজ আলী। কিতা মনে করলায় আমারে? ও ভাই, আমার লগে। ত্যাজ্য পুত্র করে, আমার খবর লইয়া যাও আগে। আমি যেটা কইরাম, তোমার ঘরের বউ, তোমার ঘরের বউ, তোমার ফুয়া, সঠিক করিলা বিচার, নাইলে জানো ভয়েস অফ মসই কিতাবে। উস্তাদ, মতই টিভি বা। হয়, ভয়েস অফ মতই টিভি পরে প্রচার করলে অসুবিধা আছে। ঠিক করো, নিজের ঘর নিজে ঠিক করো। বাবারে, আমার ঘর আমি ঠিক করলাম, এটা কথা আছে না নি? গ্যাস্ট্রিক আছে যার গায়ে, দেখলে তারে চিনা যায়। যাও, ভাই, যাও, যাও, গ্যাস্ট্রিক ঠিক করো, গ্যাস্ট্রিক ঠিক করো। তুমি মিয়া কিতা করো মিয়া? আমি শরম দিলা এখানে আমারে। আমি বারে বারে তুমি আমার লগে থাকতায় মিয়া, তোমারে বেতন দিয়া রাখছি কিতার লাগি আমি? ভয়েস অফ কিতা? মতই টিভি বা। ওখান খালি ভুল করো, খালি ওখান তা কইতা আর কোনটা নাই। আরে, হ্যাঁ? বাবারে, তুই এই সবটা তুই জানাইলাইস, বুঝছো? না, না, চালু, হকলতা খালি আমি তারে কইয়া দিলাম, বাস। আরে, কুদাইও না মিয়া, তুমি তোমার ফুয়া হগুরে ঠিক করো মিয়া, হগুরে ঠিক করো মিয়া, তারে কুদা কিতালে আর ফুয়া, যা, আট, আট, তোমারে কইছি কিতা মিয়া, ভয়েস অফ কিতা? মতই টিভি বা। ওখান তার লাগি বেতন দিয়া রাখ। হুনো মেম্বার, ওখানকুর চেয়ারম্যানে আর মেম্বারে কিতা করইন, যেবায় রাস্তা দেওয়া আছে ওবায় গেলাগি। ওই দেখো, আগর সীমানা রাস্তা রইল গি ওখান, বুঝছো নি? রৌজালি ভাইয়ে কাটতে কাটতে তাইন হারাইছইন, ওবায় রাস্তা হারাই দিছইন, বুঝছো নি? তান টুমা ভাই। ওখান তুমি মরিল এগু লইয়া, বালাইলা ওগুলা মাপ দিয়া, এর বাদে রাস্তা করিও, নাইলে তিন মেঙ্গা লাগবো। আচ্ছা, বাবা, করমু তো, করমু। বাবা, বাবা, তুমি সকাল বাড়ি যাও। কিতা অইছে রে? সকাল আও। কিতা অইছে রে? ইয়াল্লা, তোমার ফুয়া, তোমার ফুয়ার বউরে মারিয়া শেষ করিলা। না। ভয়েস অফ মতই টিভি, কিতা? উস্তাদ, মতই টিভি বা। আচ্ছা, হুনো। তোরা ইতা বাদ দাও। হে এখন যে খবরটা লইয়া আইছে, খবরটা জরুরি, তার ডাকে যাওয়া লাগবো। মেম্বার আমার লগে আছে। তোমার বউ ভাই, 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 দেখে, আটো, আটো, আটো। কইলাম, কুত্তা করে। মেম্বার সাহেব, আটো, আটো। আছে, মেম্বার আছে। আল্লাহ রে পুত্র, আল্লাহ দোয়া লাগে, আর মারিস না, তুই না মারলে বেটি মরি যাইবো। এসে ফাঁসির আসামি হয়ে যাবে। আর মাতিও না গো, তাই কত বড় সাহস, আমার লগে তর্ক করে। আমার লগে। কিতা হালত লাগাই রে? তোরা তো অত বিয়াদব জন্মাইছি না রে। তুই বউর গাত আত তুলিলি, কত বড় বিয়াদব দেখরায় নি? তোমার বাবা বেশি বাড়ি গেছে, কথা একবারও শুনে না। কিতা রে সুলতান, তোর তো বড় বালা মনো করতাম, তুই বেটি মারার অধিকার কুনো না পাইলে। দেখছো নি মেম্বার, দেখছো নি? প্রত্যেক দিন হলে আমার বাইর বউরে নানি মারে। শুনা ভাই, তবে দে মার মারে, প্রত্যেক দিন মারে। ও বাবা মেম্বার, ও সুলতান গো আস্তা দিন কই থাকে জানি না, আর বাড়িত আইয়া হারলো বউমার লগে খালি বেজাল করে। ও বিচার খান তুমি তার করিয়া দেও। তুমি মাতিও না, আমি কইরাম। হুনো মেম্বার, ও ফুয়া অগিয়ে নানি আইজ অনেক দিন ধরি আমার বউমার লগে যে হালত করে। পয়লা বুঝছিলাম আসলেও মনে হয় আমার বউমার দোষ। এখন দেখা যায় বাজে কুরফুরিন্তর লগে আড্ডা দিয়া আমার বউমারে যে নির্যাতন করে আইয়া ফুয়ায় বাড়িত প্রতিদিন। হুনো ভাই, বউর উপরে নির্যাতন করা বেটাগিরি নায়, বেটাগিরি নায়, বুঝছো? বউরে সম্মান দিতায়, ইজ্জত দিতায়। আমি হুনরাম, হুনরাম, মাতরাম না কুন্তা। দেখি মেম্বার সাব আছইন, তাইন কিতা বিচার করইন, এরপরে আমরার বিচার। মেম্বারে কিতা দেখিয়া দিতা বেটা? খালি মেম্বারে অনো উবাইয়া দেখউক্কা, ইজাত ফুয়ারে ত্যাজ্য পুত্র করি দিলাইমু। অন্যায় ভাবে ঘরর বউরে নির্যাতন করা কত বড় অপরাধ, ইখানে কিতা বুঝইন? ও চাচা, তুমার মাথাটা ঠান্ডা করো। ও সুলতান, বয়স তুমার কম, বুঝছো, তুমার বুদ্ধি একবারে কম। তুমি বুঝতায়, এই যে বউরে মাররায়, এখন চাচা উঠিয়া তুমার ত্যাজ্য পুত্র করি দিতায়, ইতা ঠিক নায়। তুমি বুঝো, এখন সময় আছে। মেম্বার, তুমি ইতা কিতা মাতরায়? আমার বাবা যেখান করে এখান ঠিক করে, এন্ডা নানি ত্যাজ্য পুত্র করার দরকার। আমার অইলান বাইর দরকার নাই। কত সুন্দর আমার লক্ষ্মী একটা বাইর বউরে প্রত্যেক দিন বিনা কারণে মারে, প্রত্যেক দিন মারে। ইতা ফুয়া থাকা থাকি মরি যাওয়াও বালা। এই তুই চুপ থাক, খালি আমার একলা দোষ নিবা। বন্ধ কর। গোলাম বাচ্চা। এখনো মা বাপ দুনিয়াত আছি, তোর কত বড় সাহস, তুই বউমার গত্র আত তুলস। কত বড় বিয়াদব অইছস তুই। আইজ গাঁওর মানষে হুনতা আছলা নি তোরা ইয়া ওতা? ওতা কুকুরটি তোর গাঁওর মানষে হুনতা আছলা নি? আমার বউমা কত সুন্দর চলে। আমি তো মনো করছিলাম আমার বউমার দোষ, অখন দেখলাম সব দোষ তোর। কুসঙ্গে সঙ্গ লাই ডং ডং, তুই বারা মানষর লগে তাইলে এক নম্বর নষ্ট অইছে, গুলাম বাচ্চা। ওবা, মেম্বার সাব, বিচার পাই গেছি। আপনে না বিচার করলে আমার চাচা যে বিচার করবে। বাবা, যা। যাও, যাও। মার কাছে মাফ। যাও। আমার কাছে মাফ। যাও, যাও। বাবা, মাফ করিলাও রে। আমার কাছে মাফ চাওয়া লাগতো নায়। বউর লগে অন্যায় করছো, বেটির কাছে যাও, যাও। আমার বইন মাফ চাও। মাই গো। মাফ চাও। অনো কোনো বাবায় দুষ করি। আর ইজাত ভুল করতো নায়, গুলাম বাচ্চার ঘর থাকি বারইয়া যাইতে পারতো নায়। এখান কথা কই দেখো। দুনিয়াত এখনো মা বাপ আছইন বেটা। বিনা দুষে বউর উপরে যুদি আত তুলো, আর অভিশাপ যুদি দিলায় বেটা, দুনিয়া আখেরাতে বান্দা থাকি যিবা। আপনারারে কইরাম, যুদি ইলা ফুয়াইন্তে বউমার লগে আপনারা থাকা সত্ত্বেও কুন্তা করে, যারা হউর হউরি আছইন, ফুয়াইন্তরে শাসন করবা, নাইলে ইতা নষ্টর পথে যাইবা।